뜨거운 가을입니다. 더위 속에 오늘 밤까지 남부와 제주에 5에서 40mm의 소나기가 더 오락가락하겠는데요. 소나기를 부르는 건 한낮에 늦더위 때문입니다. 내일도 계속되겠는데요. 폭염주의보가 확대 발효 중인 가운데 내일 한낮에 서울 32도, 청주 33도로 늦더위가 계속 이어집니다. 내일도 강원과 남부, 제주에는 소나기가 지났는데요. 최대 20mm 정도로 양은 많지 않겠고요. 그 밖의 중부는 구름만 많겠습니다. 내일 아침에는 서울 22도, 대구 24도로 대부분 25도를 밑돌겠지만 해안가는 열대야가 나타날 수 있겠고요. 한낮에는 동해안을 제외하고 대부분 30도를 웃돌겠습니다. 다음 주에도 가을의 더위는 이어지겠고 곳곳에 비 소식이 잦겠습니다. 날씨였습니다. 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 날씨였습니다.